เลื่อนปีนเรหายใต้เมงสระลังพระจีพระสรีขเมงจังเกรียคลังนั้นช่วยสาโตคณะปะสำแรงสีสลัดทอสัจจทอหนึ่งยุดติดทอเขียนเขียนขมายกระดับลูกได้ขมายเรียนเรื่องคงไทยคิดนายบ้านรุ่งเรืองបោះឆ្នោតឲ្យគណៈបកសំរងស៊ីការពារបរណភាពទឹកដីនិងអធិបតេយ្យជាតិខ្មែរដោយបងប្អូនជ្រាបស្រាប់ហើយប្រទេសយើងបាត់បង់ទឹកដីយ៉ាងច្រើនដោយបរទេសទាំងខាងលិចទាំងខាងកើតបានបង្ខិតព្រំដែនចូលមកក្នុងទឹកដីប្រទេសកម្ពុជាយើងកាន់តែជ្រៅទៅជ្រៅទៅធ្វើឲ្យប្រជាកសិករខ្មែរជនជាតិខ្មែរដែលរស់នៅតាមដងព្រំប្រទល់ដែនបាត់បង់ដីស្រែដីចំការរបស់ពួកគាត់ខ្ញុំបានឃើញផ្ទាល់នឹងភ្នែករបស់ខ្ញុំនៅខេត្តស្វាយរៀងអាដាមតនសិរីកាប៉ាឆៃកាលណាបានអាដាមជួយមកដល់បាត់តែចឹងមកវិញខ្ញុំទំនាយនៅតបមកមកខ្ញុំហើយបាទហើយសរុបទៅអាដាមជួយជួយដោះស្រែតាមមជ្ឈបាយដែរអាដាមធ្វើទៅបានយូរវាមកជ្រាបទៀតយ៉ាងចឹងហើយអាដាមទៅមើលឃើញហើយមានកន្លែងណាមួយ500ម៉ែត្រមានកន្លែងណាមួយ300ម៉ែត្រមានកន្លែងណាមួយ200ម៉ែត្រចូលទៅចូលសត្វចាប់ពីទឹកដីព្រំដែនមានស្រុកចម្ពាយើងមកយើងមកឃើញគ្រប់ឃុំឃុំជាប់ព្រំដែនមានរហូតដល់ហើយវិស័យគ្រូសាស្ត្រយើងមកដីប្រមាណម៉ែត្រឲ្យចូលចៅនឹងអស់ហ្នឹងអស់ហើយលើចូលមកកូនសាផងកូនប្រកាសព្រំឡើងឡើងឡើង6អ្នកហើយបើកូនឲ្យដីមាន2ហិកតាហើយយកមកគាត់យកអស់ហើយនឹងធ្វើម៉េចអញ្ចឹងមកដីចាំកូនចាំរឿងថាបើធ្វើការដល់ណាទៀតណាបើមកវោះឲ្យយូរទៅបើលឿនម៉េចបើលឿនណាតើបើរបស់ស្វាយជួយរកមកយឺតម៉េចព្រមណាទៅមកបងប្អូនបងទីតាំងទៅហៀនខ្មែរឲ្យយូរហើយមករោដីឲ្យលឹងគេដាក់ត្រួតគេជុំវិញរានកូនមកមកឲ្យគេរងរបស់នឹងបងកាលពីឆ្នាំមកកាលបងកាលមកយឺតនេះហើយពីបងទៅជុំបីនេះខ្ញុំមិនហានចាំធំខ្ញុំមានហេតុខ្ញុំមិនទេមិនផ្នែកណាទេខ្ញុំមិនមើលផ្នែកមិនមើលជាខ្ញុំបានជឿទេបងនៅបច្ចុប្បន្នខ្ញុំជឿតែប្រគល់ទៅពេលខ្ញុំមកមើលទៅគេថាយើងមកយើងប៉ះកូនប្រគល់គេចឹងណារត់ដីរត់គេនិយាយចឹងណាថាដីរត់សុខភាពចាក់ជើងគ្រឹះទៅលើទីនោះអ្វីដែលយើងធ្វើនេះជានិមិត្តរូបនិមិត្តរូបឲ្យអ្នកដែលស្រឡាញ់យុត្តិធម៌ណាយល់អំពីស្ថានភាពនៅប្រទេសកម្ពុជាយើងយ៉ាងម៉េចស្ថានភាពតាមព្រំដែនណាឲ្យគេជួយឈឺឆ្អាលយើងពីព្រោះអ្នកដែលស្រឡាញ់យុត្តិធម៌ឃើញអ្នកដែលរងគ្រោះគឺគេជួយឈឺឆ្អាលហើយដូច្នេះការតស៊ូរបស់យើងនេះគឺតស៊ូដោយសន្តិវិធីអ្វីដែលយើងដោះបង្គោលរបស់មិញនេះគឺជានិមិត្តរូបបង្ហាញពីការឈឺចាប់ហើយកន្លែងណាមានការឈឺចាប់មានការគៀបសង្កត់គឺកន្លែងនឹងមានការរើបំរាស់យើងរើបំរាស់ដោយសន្តិវិធីរើបំរាស់ជានិមិត្តរូបថាយើងអត់ទទួលស្គាល់អំពើអយុត្តិធម៌យើងអត់ទទួលស្គាល់យើងទាមទារឲ្យមានយុត្តិធម៌ដើម្បីផ្ដល់យុត្តិធម៌ជូនជនរងគ្រោះថ្ងៃណាមួយជាពំខានគឺជាម្ចាស់ស្រាប់ស្លាប់បងឲ្យបងប្អូនទាំងអស់ធ្វើជាសះស្បើយណាខ្មែរយើងទាំងអស់ត្រូវតែរួមគ្នាទាមទារដីស្រែដែលបរទេសឈ្លានពានលួចពីយើងយើងត្រូវតែរួមរំគ្នាដើម្បីទាមទារប្រគល់សំម្ចាស់ដើមវិញគឺជនជាតិខ្មែរជាម្ចាស់ទឹកដីរបស់ខ្មែរបោះឆ្នោតឲ្យគណៈបកសំរងស៊ីការពារបរណភាពទឹកដីនិងអធិបតេយ្យជាតិខ្មែរឯងយកដីក្នុងដីណោយកអស់លីងទាំងជើងក្រុមហ្នឹងឯងយកអស់លីងតាមយកដីខ្ញុំតង់8ខ្ញុំដីខ្ញុំមិនគប់បោះគេយករហូតទៅណងចាតែដីធំហ៎ដីធំដីខ្ញុំគេកកដើមត្រូវខាច់អ៊ំឯងបាញ់នោះដីដីខ្ញុំហ្នឹងបណ្ដៃជាប់ខ្ញុំដាក់ដីប្រឡាយខ្ញុំទៅណងខ្ញុំត្រាក់ហ្នឹងបង
ចឹងដីបានអីតាថាតាតែវាយកតាំងពីឆ្នាំណាយកផែ1ដូចជាតែខ្ញុំផែ3អត់តាជាហោះតែខ្ញុំមិនដឹងបានអីទេថាសម្លាញ់ទេតាទេយួនយួនយ៉ាងណាជាពីណាតែអស់ទៅជានឹងណាឆ្លប់យួនផងបាញ់ហ្មងបាទយើងពេញបញ្ជួងខ្ញុំគ្រប់គ្នាទាំងប្តីទាំងប្រពន្ធហ្មងខ្ញុំមានការឈឺចាប់មួយឆ្នាំអស់ហើយអស់ម៉ែឪថាដីខ្មែរបានលើនឹង5ត្រប់ហាត់តាឯនោះយូនយ៉ោទៅស៊ូមដកចោលស៊ូមដកចោលអូដីយើងសោះទៅដីយើងយូនយ៉ោយ៉ោយូនយ៉ោហ្មងហើយដីនេះអ្ហែងឆ្លប់ធ្វើស្រែប្រហែលអូដីស្រែពីគេកោដូចតាម៉ែឪខ្ញុំមកទៅណាហាមខត់តាំងពីយើងឆ្នាំប៉ុណ្ណា2014ឆ្នាំ2014ណាឆ្នាំ2014ណាយើងអត់បានចូលធ្វើស្រែនៅនោះទេមិនឲ្យធ្វើយើងមិនឲ្យធ្វើទេមិនឲ្យយើងធ្វើទេណាវាដាំកាសជាដាំបច្ចាក់ពេញស្រែខ្ញុំអស់ដីស្រែទឹកទាំងវាដាំទៅអស់ហ្មងណាដាំអស់នេះចាក់ស្ដែងបង្កេតផ្លែកកែកម្បានសូមឲ្យព្រះអង្គដែលមានដោះស្រាយបញ្ហាឲ្យខ្ញុំបាននឹងសូមឲ្យអស់នោះដោះស្រាយទៅឲ្យបានណាមកវិញណាអាញាធរគឺថាដីរត់ដីរត់ដីរត់នេះតែដីរត់អើរត់គេឲ្យយូរហើយឲ្យខ្ញុំទៅផ្លឹងឯណាទៀតនេះបន្តែគេវូនហើយណាអាចូលឲ្យយល់ហើយយល់ហើយអូខេនេះយើងយើងចូលប្រហែលគីឡូចូល4គីឡូគីឡូហើយ10គីឡូហើយឥឡូវនេះគេទៅបានជាប់ពុកគាត់ហើយបានប៉ុតប៉ុតនៅកើតនោះណាអត់ដល់ដល់ឯងមកបោកកបូលឡើងទេតាមប៉ុតប៉ុតនោះនៅកំពិននោះបោកវាបោកធំមកតាំងកើតឡើងមកឃើញតែដីដីរបស់ខ្មែរគេមិនទាន់ដេញចេញទេបងវាថាដីគេបោះឆ្នោតឲ្យគណៈបកសំរងស៊ីការពារបូរណភាពទឹកដីនិងអធិបតេយ្យជាតិខ្មែរខ្ញុំបានចុះទៅជួយប្រជាពលរដ្ឋខ្មែរជនជាតិខ្មែរកសិករខ្មែរដែលរងគ្រោះដោយសារការបាត់បង់ដីធ្លីស្រែរបស់ពួកគាត់ហើយខ្ញុំត្រូវតែជួយជនជាតិខ្មែរពីព្រោះដីស្រែរបស់ជនជាតិខ្មែរគឺជាទឹកដីនៃប្រទេសកម្ពុជារបស់យើងទាំងអស់គ្នាតែខ្ញុំមានការសោកស្ដាយដោយឃើញអាជ្ញាធររដ្ឋអំណាចស្រុកខ្មែរយើងសព្វថ្ងៃមិនការពារទឹកដីយើងឲ្យបានត្រឹមត្រូវផ្ទុយទៅវិញបណ្ដោយឲ្យបរទេសចូលមកយ៉ាងងាយមកបោះបង្គោលនៅលើទឹកដីយើងហើយធ្វើបាបជនជាតិខ្មែរគ្នាឯងធ្វើបាបគាត់យកដីគាត់ហើយចាប់ពួកគាត់ដាក់គុកទៀតពេលគាត់ហ៊ានតវ៉ាគឺចាប់ពួកគាត់ដាក់គុកទៀតតំណាងរាស្ត្រទាំងអស់ក្នុងជួរគណៈបកសំរងស៊ីយើងតែងតែចេញមុខការពារប្រជាពលរដ្ឋខ្មែរមិនបណ្ដោយឲ្យបរទេសឈ្លានពានលេបត្របាក់ទឹកដីយើងមកយកដីស្រែជនជាតិខ្មែរដូចគេកំពុងតែធ្វើសពថ្ងៃនេះទេបោះឆ្នោតឲ្យគណៈបកសំរងស៊ីការពារបូរណភាពទឹកដីនិងអធិបតេយ្យជាតិខ្មែរនៅសល់ពេលតែប៉ុន្មាននាទីទៀតប៉ុណ្ណោះគឺកោះត្រល់ហើយនឹងដែនដីមួយចំនួនដែលកំពុងមានបញ្ហាជាមួយនឹងប្រទេសវៀតណាមដែលរដ្ឋាភិបាលមុនដែលរបបមុនពុំបានទទួលស្គាល់នោះគឺនឹងធ្លាក់ទៅក្នុងដៃប្រទេសវៀតណាមទូបង្គំខ្ញុំបានមានការសោកស្ដាយដែលយើងទាំងអស់គ្នាមិនអាចធ្វើការចរចាធ្វើយ៉ាងម៉េចដើម្បីឲ្យដែនដីទឹកក៏ដូចដែនដីគោកដែលកំពុងមានបញ្ហាជាមួយប្រទេសជិតខាងនេះខ្ល้ายទៅជាកម្មសិទ្ធិរបស់ប្រទេសកម្ពុជាបានបញ្ហាទឹកដីនេះគឺជាបញ្ហាមួយដែលក្តៅគគុកទាំងអ្នកនយោបាយទាំងប្រជាពលរដ្ឋខ្មែរយើងមានការព្រួយបារម្ភពីព្រោះការបាត់បង់ព្រំដែនដ៏ត្រឹមត្រូវនឹងតាមច្បាប់ហើយនឹងបាត់បង់បូរណភាពទឹកដីគឺជាការបាត់បង់នៅព្រលឹងរបស់ខ្លួនព្រលឹងប្រទេសជាតិយើងប្រទេសកម្ពុជាយើងសិទ្ធិសញ្ញាដែលយើងធ្វើនៅក្នុងឆ្នាំ2000នៅក្នុងឆ្នាំ1182 83 85សញ្ញាដែលធ្វើកាលក្រោមបរិយាកាសមួយអាប់អួរដែលប្រទេសយើងត្រួតត្រាដោយកងទ័ពបរទេសសួរថាតើយើងខាតឬយើងចំណេញគេមិនដែលមកឆោតល្ងង់គឺនឹងរៀបចំនៅសិទ្ធិសញ្ញាមួយដែលចោះហត្ថលេខាទៅខាតបង់ប្រទេសជាតិរបស់គេនោះទេ
ฮ้ยกากดสมกรมุ่ยเทียนแต่โตนปัญหาภูมิโดงนู่คือเชี่ยเปี่ยสมได้ระบบไอดอมปัญไตบอกไอดอมตื่นเซิร์ฟซัวไปเชื่อปอรอดได้ทลอบรู้นู่ขนมภูมิโดงจะอยู่ชั่นน้ำนะมาห้อยเมียนอะครับอายุจัดสบายสับชั่นน้ำเฮ้ยเอาปุ๊บมาได้ระบบกดจิตตาระบบกดจิตตัวระบบกดได้รู้นู่เลือดตึกได้นู่คือก็ดังเรื่องชักบ้าเชียงยืนติดดังเรื่องชักบ้าเชียงยืนนะอยู่ต่อมือมาดองนู่นไทยตาหมดเตะโยบอลระบบเนี่ยภูมินู่นก็มีโยบอลจังโดยมาได้ไตาก็ตัวบ้านทลายเช่นหนึ่งสุกตุกเศร้าระบบก็ขนมกาบัดบองได้ระบบปฏิกรรมไปเชื่อก็โดยเฉพาะบัดบองได้สายจังการระบบก็บอสนาอ้อยชนะปะสมแดงสีกาเปียบุรณะเพียบตะไดนึ่งอัฐปไตยเชียงใหม่อัฐมาไปกองภูมิโดงลงมาไงลงนั่นแหละคมคมโดงตรอกระเบียดไอ้ปวดปอยจัดจัดอ่อนนุ่งอ่อนเพียงเนื้อส้มอ่อนช่วยไอ้ก็ช่วยให้เด็กเพื่อนรถได้อ่อนนิ่งอัดมาจะเคยให้ไอ้จะเฮียนขมายแต่ในนุ่งรีขมายในนุ่งอ่อนเพียงเลยรียวนได้ยวนกระหม่อมรวดเร็วรีเรื่องเตี้ยดันมองจะวายคายจะวายคายแต่ผมให้จำดอกไตรจำดอกไตรดอกไตรนั่นก็เลยได้จำนั่นก็มันเธอเต้เด็กยมบุญเราจะอ้อนนั่นโดยฉะนั้นพุทธบอลตัดกันอ้อเยนโยกันอ้อส้มก้มเชื่อพวกขยมยวนนะเยอะเตยรอบรถท่าพิบ้าประเชียร์ตะไคร้ทำไมประเทศเยอะหนึ่งริจมราศาสนาเยอะหนึ่งร่มรื่มรอฮอตอ้อจุดรำป้อนตาโรคสมาธิพุทธลุงจองตุกมกในไอ้ในที่บอกฮอตนี่มาเยี่ยมโสมภูโตดอกสตาร์ดูฟ้าดอกไอ้ดำจีบเทียนปะสมรังซีหนึ่งปุตตะบอลสัตว์ตะอ้อขนมประเทศกัมพูชาตะลุนบานได้สิบได้สุขสิบได้สิบได้นักปะสมรังซีชนะขมายหนึ่งบานได้กำไรบอมป้อมจุดลมเย็ดจังอ้อเตรียมบ้านเรือที่ที่เนี่ยดำนาเรียนายเจี๊ยบประเทียนคณะปะตองเรือที่เมียนจะได้ไตรอ้อเจียนแน่ดาตามมาบ้านสุดในคงโตมาเยอะมาเจอจุดต้องบ้านจะจีเซ่ฮ่าที่มาช่วยประเทียนเนี่ยคงโตมาเยอะจะมาหาใครนี่เกียรติใครมุ้ยประกอบด้วยเชิดเชิดติดตัวเรื่องแต่อัคนีนี่มาเรียนตำนานมาดาวคมดงมาดาวเทียนท้าวต้มจุ่มเลี้ยบบาปอ่อนทาต้มบาปอ่อนขมเลี้ยงกาจะเป็นจะเป็นไอ้ตาบาปอ่อนเลี้ยงกาแต่ละตาตามแรงตีมุ้ยกดได้ไอช่วยประเทศเรียนเลยตามบรรดาพระประตูได้ដែលហ៊ានប្រឆាំងនឹងយន់ឈ្លានពានដែលហ៊ានរកយុត្តិធម៌ជូនបងប្អូនយើងដែលរងគ្រោះដែលយន់យកត្រែហើយដែលយន់ទៅយកកំគំរាមយកខែទៀតបើយើងមិនប្រាជ្ញាបើយើងមិនខំទាំងអស់គ្នាគណៈបកសំរាទីប្រាជ្ញាជាមួយអ្នកស្នាទៀតទាំងអស់ជួយបងប្អូននៅក្នុងដងมันเอายวนยกไอ้ควายยืนตามเจ็ดระบกี้หายเตียมเตี้ยนี่คือแร่ระบกไปเจรี่แต่ยวนยกเตียมเตี้ยชวนไปเจรี่ทำไมต่อจะมาก็ใบนึงเอาเบิ่มอ้อยเบิ่มข้างใบไอ้ก็เบิ่มอ้อยโจ้กระนักไม่ดังตั้งนึงรถมอวินัยดีกับเพลงตีบังไงรถไอ้ตั้งแต่ในอมอยู่ไฮอยู่ไฮเพื่อรถเธอสายอยู่ไฮหลบเพิ่มอะไรย้อยใจเอานึ่งหลบพูดนึงตีจ้าหลบพูดมีนหลบพูดนึงน้องเธอได้น้องอ๋อบ่าได้เอ้ยโยมอ่ะเลยตอนแล้วการจุดม้อการจุดได้จบได้นี่คือได้เกยตาบอกขยมขยมทำไมต้องจำลองขมิ้นดีน้ำแต่หมายเอ้ยขยมหมายเอ้ยขยมขมายด้วยแต่ขยมจังขมิ้นดีน้ำขมิ้นไอ้ใจกดร้อนได้กระไรนึงขยมทมไล่ขยมรถปีเทวกีตะปอตะเตี้ยยอมรับเปียปอดมาเว้นช่องมาได้กลายหนึ่งเว้นยาทอคุ้มมีนโลกจุดตุกตีมุ้ยหนึ่งโลกจุดตุกตีปีในคมโดงนี่ยังไปเชื่อปอรอดยังยาทอคุ้มบานบัญชารับช่องอย่างฉบับทาเกจโตมเพียงแต่บานฟื้นชนะหมกความผมบุญโดยการสปรามนี่บานฟื้นเอาได้ขมายยังปัดมองมาจุดนู่นแต่ให้เจ็บเส้นมีนภูมิใบโดยจิตภูมิเจี๊ยบเมีย
ภูมิสกิสหนึ่งภูมิเทศได้ขึ้นมาบานจำชมุติหอยขังวัดมุ้ยชมุวัดไพรชิตีลนี่ได้ตระบาลอาญาทอเวียดนามบ่มพลางเจ้าหอยสับไทยนี่มีนครึ่งในเจียตะตามนี่คือบัตรได้ขมาออกสหายเจียปีใบตะบุญกลัวไม่ในขังคมโดนี่ชมพวกกระปรงเปลี่ยนได้บานเจ้าฮัตเลคาในขังชามปอนของบริการสปรัมนี่ก็ยังดูชนะได้ยื่นกับเล็กเมื่อเช้าได้ที่ทางเคยมีนปอบลีปอบลีได้มุ้ยนี่กาปีไอ้ดอมซองฤษีบานชื่อมอปีประมาณแค่มุ้ยนี่คือปอบลีในจำง่ายไปให้เชียงมาเริ่มมากระโลไม่จำง่ายปีพอผลิตมาเยอะเชียงมากระโลไม่เติมปีกระโลไม่ตอนแต่แล้วนี่คือในหนึ่งไปให้เชียงมันดอหมวยโรยไม้เต้คือยังเคยพอผลิตได้ละคางเพียกีเวียดนามบานรุมเกลโจมขนมบอนซอให้ยังเคยมีนโกเพลื้งในเพียกีเวียดนามบานซอมาดอขนมบอนซอที่ไหนให้การดำดอโดยจะออมจากประเทศขณะการการที่ประมาณจะคือทางคางเพียกีเวียดนามบานถมโลกขนมบอนซอจำได้ปีเชียร์ริคามปีเชียร์เยอะในขนมคุ้มโดนี่คือเกมมันอ่านงานเอาบังกอบังการพ่อหรือมวยกอเพื่อบังกอบังการบุกบ่ออีเซนในขนมตึกในบ่อคุณบอสนาดอ้อยกันนะปะสมแดงสีกาเปียโปรนักเพียบตึกในนึงอัฐปไตยเชียร์ขมายมันอันนี้อะไรเติมเชียร์กาเป็นเชียร์ไปทางนั้นเราไปสู้มันดังเนี่ยนะทำสู้เติมอันดังเนี่ยนะฟ้องแกทำเชียร์ไปแล้วดอกไปแล้วไปเอาเลยมันสำคัญกันแล้วมาเต้ไอ้คนเยอะไหมเนี่ยตัวเยอะตัวเยอะเลยแกกาเปียกตัวไทยมาในแกกาเปียกไอ้ต้มบอลเอาเรื่องก็บุกบุกโตเลยบุกเนี่ยไอ้ต้มบอลบุกเฮ้ยเอาไปđ ặ nông cháo luôn. Đây, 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 đเอาจุยกาเปียในสายครือกำพองจุดทำบาปดอสายอินกาคำวิพองในคำพรบกันกับปีอยู่กาหน่อยเอาตัดสายกำพองก็มาถึงเธอตามบุญเจ็ดบอกเกี่ยงบัดบองตึกใบขมายเอาให้บอกยิ่งเธอบกัวบอกยิ่งมาเธอได้บอกยิ่งเธอติดเจ็ดตึกอัดเนี่ยให้มาคลายได้มาชาชีวิตยิ่งโบยกพวกดึงติดเจ็ดมาต้องเจ็ดได้ช่วงกราบีเจนฟอร์ตินเดียร์ลงน้ำช่วงนี้สนองโตเอาเรียกรถบาลวันไหนนั้นลงดอลในได้ใส่ถึงกาบอกถูกย้อมบ้านผู้ใส่ผู้ถึงกาวิ่งบอสนาดอจนาปะสมแดงสีกาเปียโบราณเพียบตะไคร้นึ่งอัฐปไตยเชียงใหม่ตั้งยี่ห้อคณะปะซอมแดงซีชิมโซมประกาศจุลนันท์จะต้องสาปนเมียต้องโดยแต่อนุบาลคืนเฮ้ยทั้งไงนี้ตำนานนี้คณะปะซอมแดงซีบานคือตำนานตั้งกี่ปึกกองการคุมอะไรเนี่ยเชยโชคให้ชิดตอนคุมใจก็สั่งแต่กับมาไม่เทียบกับคุมใจบรรทายตามดมนาตามเลยเราบอกยืนยืนเป็นคนสามชั้นโดยจีบเป็นมันคือลิจราจอบานบังกออุปสรรคในมุกวอดปรึกษาให้บรรทบเทียบกับบานบังกออุปสรรคในอุปสรรคของคุณชูสแตเชียสกรรมเพียบแต่กล่อมเลขาชัยเชนโมโตใช้เชยได้รวมลุกจับจราจรความแตกปิจิปรัฐาตั้งปิยูจีนำให้ตามประชามจัดสมบูรณ์ให้มันได้มาใช้ประตูไอ้หนึ่งมุกตะวันรักษาหรือมวยก่อในขนมซาที่มาซึ่งเบาสระลุจีมาซึ่งของตะทีมพุ่งดักในเลสเบียนขนมกูบังน้องมันเอาไอ้ลานยืดชอบการบอลด้วยก่อนมาใต้เนี่ยกำลังรีดเต็มพ่อพร้อมแจ้งสกรรมมาชนสกรรมในรีดระบบกำลังปะซอมมือซีหนึ่งบอลบนปิจิปรัฐยืดบันช้อนสเปียนน้องได้จิ้มมาโตพร้อมตาพร้อมมาบอลเร่งมือเดนซอลไปให้เชียร์บุ้นกับโลกที่ภูมิใจในทีมุกที่โยกกระเตมือตะนั่นในเลสเปียนได้มันเอาเยี่ยมชอเปรย์ก
ให้ตำนานรีดต่างอ้อเพื่อนเจ้าสกามาชนสกามรีกันนะปะซอมสีต่างอ้อบอโปยืนอ้อมันชลตึกชลตึกมาบอชดมาปรุงมาเล่นซอแต่ผมมันไม่เตะบอปรุงยืนชูพัดแดงนั้นซึ่งเอาใส่มวยในจังกันดาบเลยให้เมียนกองกำลังดับอาวุธวัดเมียนในที่นี้ให้นซอแต่ผมมันให้จิตปีกโลไม่เตะตะลอในบังโกลปรุงได้ในปีโดยจัดสรรตำนานรีดต่างอ้อบานผมปิ้งกระตับกระเกยบอปรุงประกอบโดยสิกไรคลาหามเฮ้ยทำไมนี่จึงทรงประกาศทาบังโกลปีรอยจัดสรรนี่เมียนอากำบังได้คู่ไอ้เมียนคาซอนไซทับปัจจุบันวะเตลึกได้ปิจิบรอดรวมเล่นมาเลยโบราณเพียบตึกได้ทำไมเป็นบอชนาทเอาชนะปะสมแดงสีกาเปียโบราณเพียบตึกได้นึงอัฐปไตยเชียงใหม đi đi tê vì đôn ta nhau máu bọn hai tử lớn vun vô ai vẫn ai nhưng nhìn đây phơi chia tê vì ngày tử ở lì nhá lại lớn chui nhom phong pro ấy nhom bọc đây phơi ấy vì ngày tử nhom mưa tử nhìn thằng khơm ấy bọn mưa tử bờ bờ chặt cái đường dân thì hỏi qua đó hơn một cô máu bọn và qua đó đăng vị châu vinh cao bọn cho mặt đăng bọn โอเชิญอะไรนั่งปีนกาอะไรกับเปรุจีจนดึงทางกำลังใจดังเราเลยจ้ะบอกให้น้องมันเป็นเรื่องที่ปะพอบ้านนะมีเฮียนมาสกุลกาเฟียเฮียนยุ่งกับกาเฟียได้เป็นนักนงศพมวยนี่ยังมีการบังภูมิอย่างตึกนะผมดูนดับตีภูมิแต่ยังมันรอบภูมิกระดาวกระโปรงแต่เจ็บวันหนึ่งปีนี้ให้ยังทำวันคือเงียบคุ้มดับบุญทำเป็นคุ้มดับบุญแต่ตราบัดบองตามพอร์เมียนแต่ยังดังนั่นคือถ้าบัดบองตั้งปีพลาตั้งปีชนะมาควนสมบูรณ์จะสมบูรณ์มากแข่งปีตะบานนั่นเติร์ดให้คุ้มแต่ยังดับบุญนั่นคือทำเงียบในคุ้มรุ่งคุ้มรุ่งนั่นเป็นตามคุ้มคือคุ้มไม้คุ้มคุ้ยคุ้มไรคล้าคุ้มจันมูลนั่นเป็นคุ้มให้น้องคุ้มจันมูลนั่นเป็นคุ้มจักรสลาเป็นคุ้มพรวกคุ้มตะไบคุ้มโอคุมตัดตึงไงคุมสละคุมอมทอลมันจะมาจะมาบ้านเนี่ยไปบ้านคุมเข้าบ้านน้องมาบ้านเข้าบ้านน้องทำไมทีนี้เสียงเสียงทางเลขมาโรยสมัยกลับปีมาโรยสมบูรณ์ยังมองมือกระดกมาโรยสมัยไปหายใจนี่มีเด็กนักปีแสงเต็กก็ไปยังทำงานในน้องใส่กระดาษแล้วก็ถัดติดใดบ่อยยืนมีตะลอนเรายืนเพิ่มมองมองเข้าไปเวียดมองนี่คือถ้าคลายเมาส์นั้นเบอร์ตามแต่ยังเสิร์ฟตัวเต้คือสมัยกราบเจ็ดบัวเมาไอเมานั้นเวียดนามเกี่ยวเมาเฟือเนี่ยยกได้เยอะนี่เฟือจำกาอำเภออำเภอเนี่ยเลยนี่เราหมอบัวในเต้เนี่ยที่หาทางบัววิธีมุกรณาวิธีมุกรณาเนี่ยเกี่ยวว่าใบกะโลมวยใบกะโลโจใบกะโลจังคุณซาใบเนี่ยก็จะเนี่ยปัดบังได้นอนมาเยอะเมานั้นแค่เที่ยวเพิ่มได้ทำบ้านหนึ่งกึศกูดคุณซาเนี่ยให้มันเทรดบาปตัวเต้ก็ต้องจังเห็นยีเต้แบงค์นั้นก็ประยุมตึกนี้ก็มีเยอะกันแต่ทราบให้คลายเกดตัวกระติดคลายเกดออกได้หายมียียุมสลายได้หายตัวตกเตี้ยให้คำท้าวิอาอยู่ตัวนะนาเรียกนาปัสสมาซีมาดอลเป็นนี่คือยังมาดอลโตจิตมาดอลแก่ดำไรสามร้อยเดี๋ยวอาจกลายเป็นจีบโกลมาร้อยใบร้อยใบไอ้ยังเคยให้เด็กน้องมาเป็นอะไรเนี่ยยังมีเซตเวียดนามที่อาจจะเบอร์สามร้อยนึงบาทนะพวกที่เวียดนามกดแกงยังเคยให้ในปีนี้เรายังมีฟองมีหลับวดมีอะไรแบบเพิ่มแกงยืนไอ้โดยที่นี่ได้โดยที่บังโกลได้บ่อให้ร้อยผมบ้วนกับโดยร้อยผมใบได้ปีนี้ถึงอาจเติมจีบโกลไปกาในไปชั่มนะหายยังเคยนะเกียรติสนายในปีนี้บองโอนในปีนี้เมียนบานเมียนประสาบังบังหรือบองกรองประเนี้ยนะก่อนบางสลายกับเขาท่าได้ภูมิปอนในขันเราจิตการจำไปนะปีพรัวการเงียดยังเฟ้อปีเมียนเหล็กนะปีแซ
ชียงการตะคืนมังโกได้บ่หายเยื่อเคยดำร้อยยังอาจมีนวิธีดำใบหนึ่งสลาวเชียงตอนเปรย์เลี้ยดำใบเถื่อกาปีนึกเจ็ดสลายมีการเข้าชกงยังอาจใจดำใบบางฉับเชียงมังโกได้บ่จักขึ้นหายบอชนาทอัญชันสมแดงสีกาเปียบอร์นาเทียบตะไดนึ่งอัฐปไตยเชียงใหม่ขอบคุณผู้สัมผัสไทยในปีบาลังฮานจึงเลือกดำบงจากนงกะลาพิสตาได้ปฏิกิริยาเรียนปัญหาประชมการเตียนผีบอดเต้ปัจจัยชุดแม่เมียนซ้ำผีหายยืนดังหายทางปัจจัยชุดสบายยืนมีดำนางต้องระดับผีหายดำนางสับผีนี่มาไทยเนี่ยทำไมต้องหายเอาสับเท้าเอาดำหาตัวยืนเออตัวพูดได้ขี้สามขี้นี่การขี้จะได้ยืนเอาบ้างเกี่ยวกับมวยแต่ยอมจังเคยแบบตัวเพลงท้องได้โดยสัมผัสเสียตัวเตือนในขนมตะบอนเจียงนี่โดยซาแต่ยืงเมียนตัวบานในโครเมียนอัมพีการบำเพ็ญบำเพ็ญโดยกระเพราหรือว่าไทยมีกระเพราคลาดได้บางเป็นเจ็ดปีเนียดอมสินในเฮงเหมือนเฮียงอับไม้ไม้ทางเมียนปังเมียนกรอบคลัสเตอร์บอมได้เมียนจิตโพลในเรื่องนี้ยืงจีสมาชิกเพียเมียนเราจะเพียบในจองกรองไอกระซาดังไปดังตัวองค์การอันตรายชีตเอาประเทศโตประเทศไทยโครงการปราบปรามในสัมพิวดได้กี่ห้ามขอดได้เชี่ยมเปอร์เข้าเคยยุ่งขนมเขียมส้มอมเปียวเหนียวดาวเน็ตในฮาจิตต่างอ้อบอกโอนยืงได้เมียนเชี่ยมจ่อจิตขมายได้เมียนประเลิงจิตขมายยืงไตรแต่รวบรวมขณีดามใบกาปี้ตึกได้ยืงอ้อยบานคงวงตึกได้นี่คือจิตตึกได้ได้จิตโดจิตตาหรือบอกยืงลูกบานก่อสะลูกบานเรียบจำตุกจิตเกดำนายเอายื่งยื่งเมียนกระตับปะเกกท้ายระซาตึกใดนี้เอาบานกงวงบรรทออเทียดตุกจิตเกดำนายเอาจุนจิตขมายเอาก้นเจ้ายื่งจำนวนเกลียดเมียนแต่เกดพร้อมเปลี่ยงที่กรงปารีไทยมาเพย์ใบโตลาชนะมวยป้อนประบุนรอยกายสมวยนู่ดีได้อายทีนี้กาปีตึกใดประเทศกัมพูชีบรรณะเพียบตึกใดประเทศกัมพูชีเอาบานตรมตรึนึ่งอ่อนบานปิงลิงคณะปะสามแรงสี่ขนงเนียมประจีเดียขมายคือมันกับตัวสควาดขาดสันทิสัญญาปรุมแดนได้รับอำนาจมุนมุนรับอำนาจได้บนตบโดยบอร์ดเตชเลียนเปลี่ยนบานบ่องค่ำเอารับอำนาจนู่เจ้าฮัตเลขาเลื่อสันทิสัญญาปรุมแดนได้มันสลบแต่หนึ่งพอประหยัดประเทศจีดได้ทั่วเอาประเทศจีดยืงบัดบ่องตึกใดแต่งใดกู้แต่งแดนสมบทโดยเช่นเนี่ยคณะปะสามแรงสี่ตรายเตรียมเตี๋ยเปลได้ยื่นนักน้อมปฏิจีมวยหนึ่งเนี่ยสไนฮาจีดแต่งอ้อเตรียมเตี๋ยเอาสหกุมอันตรายจีดช่วยปฏิกรรมปุจิอะนุวัตกิจพร้อมเพรียงที่กรงปารีชนะมวยป้อนผลบุญรอยกายสมวยอ้อยบานตรมตรีกรุบบนระเพียบตึกใดปฏิกรรมปุจิอ้อยบานปิงดิ่งคือถ้าตึกใดยื่นได้ยื่นบัดบังขนมเรียปีนบุญดับมาเพย์ชนำระหดดาวสามสับชนำจงเกรย์นี่เตยตายประกุลซองจูนปฏิกรรมปุจิวิ่งจอมปัวบองโกลพรมแดนได้บอร์ดเจชเลียนปีนบานหมอกบ่เนื้อเลือดตึกได้ขมายโดยเข้าฉบับยืนส่งเอาเมียนกาสราวเชียวเอาเมียนกาซาเรเอาเมียนกายกบองโกลนู่ตลับเตยปฏิจิตคางวิ่งเตยโจเตยขนมตึกได้ปฏิจิตคางวิ่งเตยกมกโจขนมตึกใดประเทศกัมพูชีบอกเอาจำปรุงได้หนึ่งหายจิกาปรายาจัดในรูปขยมขนมธนาจีประเทศคณะปะสอบแรงซีขนมธนาจีเนี่ยดำนางเรียหายคณะปะสอบแรงซีคือดำนางเอาชั้นเตะประเทศเรียขนมกากาปีตึกใดประเทศกัมพูชีเอาบานกุ้งวงบอสนาคณะปะสอบแรงซีกาปีบุรณะเพียบตึกใดหนึ่งอัฐปไตยเชียงใหม่จนจิตขมายเกิดบนหรือใดขมายเรียนรู้คงไทยจิตน้อย